दर्शनम्। Dillana,
ಸಿಂಧೂರ ಪಲಕ ಶೃಂಗಾರ ಮದನ ಗಂಭೀರ ಉರಗ ಪಣ ಸಂಚಾರ ತಿಲಕ ಸಿಂಧೂರ ಪಲಕ ಶೃಂಗಾರ ಮದನ ಗಂಭೀರ ಉರಗ ಪಣ ಸಂಚಾರ ನಂದ ಸುಕುಮಾರ ನವನೀತ ದದಿ ಚೋರ ನಂದಮಣಿಹಾರ ಜಲಜುಭುವನತ ಧೀರ ನಂದ ಸುಕುಮಾರ ನವನೀತ ದದಿ ಚೋರ ನಂದಮಣಿಹಾರ ಜಲಜುಭುವನತ ಧೀರ ನನ್ನಂದ ಸುಕುಮಾರ ನವನೀತ ದದಿ ಚೋರ ಅಚ್ಚಂದಮಣಿಹಾರ ಜಲಜುಭುವನತ ಧೀರ ನನ್ನಂದ ಸುಕುಮಾರ ನವನೀತ ದದಿ ಚೋರ ಅಚ್ಚಂದಮಣಿಹಾರ ಜಲಜುಭುವನತ ಧೀರ ಜಯ ವಿಜಯೀ ಭವನಂದ ಕುಮಾರ ಜಯ ಜನ ಪರಮಾನಂದ ಕಿಶೋರ ಕಾಳೀಯ ನಟನಾನಂದ ಗಂಭೀರ ಕರುಣಾರಸಯುಧ ಭಾವಶರಿ ब्रजकुमार महिमालंकृत वन मालादुर कृताकार ब्रजकुमार महिमालंकृत वन मालादुरंदर कृत कृताकार ಜನು ಅದ್ಭುತ ನರ್ತನ ಚಿತ್ರಿತ ಮುದ್ರಿತ ವಿದ್ಯುತ ಮುದ್ಭವ ಅದ್ಭುತ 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 ನರ್ತನ ಚಿತ್ರಿತ ಮುದ್ರಿತ ವಿದ್ಯುತ ಮುದ್ಭವ ಅದ್ಭುತ ಅದ್ಭುತ ತಾಕುಜಣಂ ತತಕುಜಣಂ ತಾಕ್ಷಣಂ ತರಿತ ದಿಮಿತ ಕಿಟ ಜನು ತಾಕುಜಣಂ ತರಿತ ತಕುಜಣಂ ತರಿತ ಕಣಂ ತರಿತ ದಿಮಿತ ಕಿಟ ಜನು ತಾಕುಜಣಂ ತರಿತ ತಕುಜಣಂ ತರಿತ ಕಣಂ ತರಿತ ದಿಮಿತ ಕಿಟ ಜನು ತಾಕುಜಣಂ ತತಕುಜಣಂ ತಾಕ್ಷಣಂ ತರಿತ ದಿಮಿತ ಕಿಟ ಜನು ತಾಕುಜಣಂ ತತಕುಜಣಂ ತಾಕ್ಷಣಂ ತರಿತ ದಿಮಿತ ಕುಜಣಂ ತರಿತ ಕಣಂ ತರಿತ ದಿಮಿತ ಕಿಟಜಣು ತಾಕುಜಣಂ ತರಿತ ತಕುಜಣಂ ತರಿತ ಕಣಂ ತರಿತ ದಿಮಿತ ಕಿಟಜಣು ತಾಕುಜಣಂ ತರಿತ ತಕುಜಣಂ ತರಿತ ಕಣಂ ತರಿತ ದಿಮಿತ ಕಿಟಜಣು ತಾಕುಜಣಂ ತರಿತ ತಕುಜಣಂ ತರಿತ ಕಣಂ ತರಿತ ದಿಮಿತ ಕಿಟಜಣು ತಾಕುಜಣಂ ತತಕುಜಣಂ ಕಣಂ ತರಿತ ದಿಮಿತ ಕಿಟಜಣು ತಾಕುಜಣಂ ತರಿತ ತಕುಜಣಂ ತರಿತ ಕಣಂ ತರಿತ ದಿಮಿತ ಕಿಟಜಣು ವಿದಿಸುತ ಕಾಲ ವಿದಿನುತ ಶ್ರೀ ರಾಜಶಯ ನೀಲ ಕೃತಪದ ಲೋಲ ತಾಕುಜಣಂ ತರಿತ ಕಣಂ ತರಿತ ದಿಮಿತ ಕಿಟಜಣು ವಿದಿಸುತ ಕಾಲ ವಿದಿನುತ ಶ್ರೀ ರಾಜಶಯ ನೀಲ ಕೃತಪದ ಲೋಲ ತಾಕುಜಣಂ ತರಿತ ತಕುಜಣಂ ತರಿತ ಕಣಂ ತರಿತ ದಿಮಿತ ಕಿಟಜಣು ತದಿಮಿತ ಕಿಟ ದಿಮಿತ ಅಕ್ಕ ದಿಮಿತ ಕಿಟ ದಿಮಿತ ಅಕ್ಕ ತದಿಮಿತ ಕಿಟ ದಿಮಿತ ಅಕ್ಕ ತದಿ ತತೋ ತತೈ ತಜಪೋ
मोरकबंध अद्भुतांग शिरसी चरणं चलनं कृतनं कृतनं वदनं इति चंद्रवदंकर कंकण किंकिणी नम नम तक तक दिगि दिगि जणु जणु ता तताप्त तिल्लान कनक भूषण तकित जगद्दुतांग परमानंद निरतरवर पूजित पदयुगला हरि जय विजयी भवनंद कुमार रजजन परमानंद किशोर काणीय नटनानंद गंभीर करुणारसिकत भाव शरीर मद मधुकर मधुप तरण कमनीय कवन दल चरण मुनि हृदय बहुशोर चारुण दयाकर मुरारि श्रीकरा
కాబట్టి సఫర్లు ఓటనం జరగదు కొద్దిసేపు పక్కన వాళ్ళకి ఇచ్చి సమ్మోహనకరమైన ప్రవచనంతో ఆపదామపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామి శ్రీ రామభద్రాయ నమః రామభద్ర క్షేత్రంలో వైభవ పరిమళ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां संजीवयति अखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं श्रीमते श्रीमतये श्रीमच्छ्रुतये श्रीमच्छ्रुतिस्मृतये श्रीमच्छ्रुतिस्मृति इतिहास दरहासात्मने विश्वाभिवंदित श्रीमद्भारतीय संप्रदाय विशुद्ध आंध्र प्रांत महनीय गोदावरी जानपद पवित्र सद्ब्राह्मण सद्ब्राह्मणताधारक लोकसुख वेश मनोज्ञ पंचकच्छांतरीय आजान वामंड आमणिबंध कंचुकोत्तम संव्यान सद्वसन भासुराय श्रीमच्छिवशंकर प्रियैश्वर्य संकेत आविर्भूति विभूतिरेखाभरण तिर्यक् त्रिपुंड पुरस्कृत भूमध्य संभासी पवित्र अरुणबिंबाकृति मंगल कुंकुम बिंब सुमंडित प्रभालंकाराय प्रशांत सागरांतर्जल स्वच्छता विलसत विकासी कमल मंजुल वदन शोभा मनोहर आत्मरमणाय अमंदानंद
संजनन सकल कल्याण नित्य प्रसर प्रसरत देवसरित पवित्र चरित्र अनर्गल गलधारा गति कलित शुभ सुभाषित वचोधारा विन्यास पुलकित अतिमोह परवश अशेष जनसंदोहाय जननांतर पुण्य विशेष समागत सुजनि सुब्रह्मण्य सुब्राह्मण्य समाराध्य सद्व्यवहाराय ब्राह्मश्री ब्राह्मीश्री बृहच्छ्री ब्रह्मश्री ब्रह्मश्री स्वरूप स्वरूप विभूषिताय भ्रातृवत् पितृवत् सुहृद्वत् शुशुरवत् पितामह मातामह प्रपितामहादिवत् आत्मीयवत् अखिल शिशु कुमारी कुमार युवती युवक सकल कनिष्ठ वयोवज्जनता समाराध्य संपूर्ण आजानुबाहु मधुराकारकायाय रुचिर रुचिर सुविचार स्वाचार सदाचार सुसमुदाचार समाचार विचारण परिवर्तित बहु परिचित विचित्र नैक सहचर सोदर मनुजवराय सत्प्रबोध संकल्प शक्ति कलिताय साधु परहित वृत्ति संवर्धनाय निबद्ध नैक निर्णय प्रवीणाय सनातन धर्म प्रदीप्तये प्रवचन शत सहस्र प्रदीप चक्र वर्तये भारतीय संस्कृतये समर्पित स्वस्नेह जीवन वर्तये सत्क्रम व्यवहार संतोषित सर्वाधिकारीगण सुंदर जीवन वृत्तये अनेक शिष्य प्रशिष्य प्रप्रशिष्य संतति युत यतिश्रेष्ठ लक्षण अयुतायापि ज्ञान प्रबोधन पर साधक सिद्ध यतिशत तति लक्षण प्रवृत्तये अमानिनी मनोहरायापि सकल जन मानस मानस वृत्ति मानिनी मनोहराय अद्भुत नटना नैपुण्यापुण्य नटत्वाभावेपि अद्भुत नटना नैपुण्य अपुण्य नटत्वाभावेपि स्वभाव हृदय चित्र नटना प्रभाव परिशोधित नैकजन मनोभाव चित्र मुद्रण मुद्रक दर्शक स्वभाव नट चक्रवर्तिने वर्णाश्रम विध्वंसी दुर्धर्म प्रतिपादी स्वधर्म विरोधी विदेश भक्ति व्यापारी स्वदेश भक्ति प्रदूषी दूराजकीय जननायकता संक्षालन गुणमणिमंडित सर्वजनादृत संभाषण सौशील्य सौजन्य सन्निधि सुनायकमणये सदुपदेश विनायकमणये क्षेपणं दुष्टशक्तीनां रूपणं धर्मकर्मणां ह्रेपणं दुर्मतानांच प्रापणं सत्वसंविदां यथाशास्त्रं संप्रवृत्तं यथाश्रुतं उपस्कृतं यथाचित्तं प्रेरकंच यथोचितं उदाहृतं सर्ववेदार्थतत्त्वार्थं सर्वपर्वार्थसारकं सर्वशोभार्थकार्तार्थ्यं सर्वकालार्थसाधकं भीषणं दोषवादानां दूषणं सर्वदुर्धियां मोषणं भवबीजानां शोषणं पापवारिणां भाषणं मधुरं यस्य भारतस्य विभूषणं संपोषणं संस्कृतेः तं कोटेश्वरमुपास्महे इति सकलजनैः मान्यचरित्राय श्रीमते तत्र भवते चागंटिवंशराकासुधाकाराय दुर्वादिजनसंदोहमौनदक्षिणामूर्तये स्वसत्प्रवृत्तिक सुजन कार्तवीर्य प्रेरणोपदेष्टृ त्रिमूर्ति गुरुदत्ताय सर्वजन मनोभिराम प्रवचनोपन्यास व्यासाय सर्ववशंकराद्वैत वचन निश्शंक शंकराय ब्रह्मश्री चागंटी कोटेश्वर राय वर्याय गुरवे सकल सौभाग्यनगरे भाग्यनगरे सकल कलातोरणे ललितकलातोरणे धार्मिक वरेण्य स्वर्ण कंकण बिरुद प्रदान रूप जीवन साफल्य पुरस्कारार्पण समये सर्व सद्गुरु दर्शन संप्रदाय प्रदर्शन सुख जीवन संदर्शन धर्म मार्ग आदर्शन दर्शनाख्याध्यात्मिक मास पत्रिका पक्ष वार्षिकोत्सव शुभावसरे सादरं सप्रश्रयं सभक्तिकं समर्प्यमाणं सहरिभक्ति हरिचंदनं सर्वजनामोद स्पंदनं गुरुवंदनं।
సర్వ జనామోద స్పందనం గురువందనం అనుకుంటూ మహామహోపాధ్యాయుడు డాక్టర్ దోర్బల ప్రభాకర్ శర్మ గారు వారు రచించి అందజేస్తున్నారు. గురు సత్కార కార్యక్రమంలో భాగంగా సన్మాన పత్రాన్ని మళ్ళీ అందిస్తాం. భాషణం మధురం యస్య భారతస్య విభూషణం, భాషణం మధురం యస్య భారతస్య విభూషణం, పోషణం సంస్కృతేర్నిత్యం తం కోటేశ్వరముపాస్మహే, తం కోటేశ్వరముపాస్మహే. నమః శివాయ. దర్శనం పత్రిక 8 సంవత్సరాల నుంచి అత్యంత ఉపయుక్తమైనటువంటి సమాచారాన్ని, మన ధర్మానికి ఏమాత్రం వ్యత్యాసం రాకుండా ఉండేటట్టు జనులకు ఆ ధర్మ విషయకమైన సమాచారాన్ని అందిస్తూ ఉన్నది. ఆ దర్శనం పత్రిక చేసే కృషికి నేను చాలా సంతోషించాను. వారి కృషిని అభినందిస్తున్నాను. అందుకే వారు తమరు హైదరాబాదులో ఉన్నప్పుడు, భాగ్యనగరంలో ఉన్నప్పుడు ఒక సార్వజనిక సభను మేము ఏర్పాటు చేస్తాం, తమరు వచ్చి ఆ సభలో మాట్లాడి వచ్చేటటువంటి భక్తులకు ఆశీర్వదించాలి అని అన్నప్పుడు నేను సంతోషంతో అంగీకరించాను. ఎందుకంటే దర్శనం పత్రిక వారు ఈ సభను ఏర్పాటు చేయటంలో కేవలం వారికి ధర్మం మీద ఉండేటటువంటి శ్రద్ధ, శృంగేరి జగద్గురువుల యందు ఉండేటటువంటి శ్రద్ధ, అనేక మంది భక్తులకు జగద్గురువుల వారి యొక్క సందేశాన్ని వినిపించాలి అనేటటువంటి ఆసక్తి, అవే వారి యొక్క ఈ ప్రార్థనకు కారణములు అనేటటువంటి దాన్ని నేను గ్రహించి, తప్పకుండా చేయండి మీ కార్యక్రమం, నేను వచ్చి ఆశీర్వదిస్తానని వచ్చాను. ఇవాళ ఈ కార్యక్రమాన్ని చాలా భవ్యంగా ఏర్పాటు చేశారు. అనేక మంది విద్వాంసులు, కవులు ఇక్కడికి వచ్చి తమ యొక్క శ్రద్ధను, భక్తిని ప్రదర్శించారు. అనేక మంది లౌకికులు, ఉన్నతోద్యోగులు అనేక మంది ఇక్కడికి వచ్చేసి మాకు ఆనందాన్ని కలిగించారు. మీకందరికీ నా యొక్క పరిపూర్ణమైన నారాయణ స్మరణ పూర్వక ఆశీస్సులు తెలియజేస్తున్నాను. ద్రవిణమిచ్చమాన పరమచ్చదావర వివేద విశ్వకర్మా మనసాయ ద్విహాయ దాతా విధాత పరమోద చంద్రక తేషామిష్టాని సమిషమదంతి యత్ర సప్త ఋషీన్ పరేకమాహో యోనః పితా జనితా యో విధాతా యోనః సదా అభ్యాజగాన యో దేవానాం నామధా ఏక ఏవ తగం సంప్రశ్నం భువనాయంచిన్యా తాయజం తద్రవిణగో సమస్మార్షయ పూర్వే జరితారో నభూనా అసోర్తాసోర్తారజసోభిమానే భూతాని సమగృణ్వన్మిమాని విధాతయ ఇదం గజానాన్యద్యుష్మాకమంతరం భవతి నిహారేణ ప్రావృతా జల్ప్యా జాదుర్భ ఉక్త సాసశ్చరంతి పరో దివా పర ఏనా పృథివ్యా పరో దేవేభిరసురైర్గుహాయత్ కగ్గుస్మిత్ గర్భం ప్రథమం తత్ర ఆపో యత్ర దేవా సమగచ్చంత విశ్వే గర్భం ప్రథమం దాపో యత్ర దేవా సమగచ్చంత విశ్వే అజస్య నాభావధ్యే కమర్పితం యస్మిన్ హృదం విశ్వం భువనమధిశ్రితం విశ్వకర్మాగ్యజనిష్ట దేవ ఆదిత్యం ధర్మో అభవత్ విదేయః తృతీయ పితా జనితౌషధీనామంగర్భంపురుత్రిమనసాయుధీరో ఘృతమేనే అజనందన్నమానే యదేదంతాదృగోహంతవోదాదిత్యావా పృథివీ అప్రథేతా
विश्वकर्मा विद्यामूर्णो महिला विश्वदक्षा ृक्षाद्यावृथिवीरिष्टो मने मनसा पृछते दुतद्युवनानि धारयन् या ते धामानि परमाणि विश्वकर्मन्मदेवा शिक्षा जगेभ्यः विधिस्वधाव स्वयं यजस्व तन्वञ्जुषाणः वाचस्पतिं विश्वकर्माण भूतये मनोयुतं वाजे अद्याहवेम समाने दष्टाहवनानि दोषते विश्वजम्भोरोदे साधुकर्मा विश्वकर्मणः विधावावृधानः स्वयं यजस्व तन्वञ्जुषाणः मुज्यं ध्वन्ये अभितः सपत्रायः अस्माकं मघवा सूरिरस्तु विश्वकर्मण हरिषावर्धनेन त्रातारमिन्द्रमधुरोरवध्यम् तस्मै विशस्वमलमन्तपूर्वेरयभग्रो विहव्यो यथा सद समुद्राय मयुराय सिन्धूनां वदये नमः नलेनागो गर्वाधां पित्रे जुहृता विश्वकर्मणे ुता राजस्मोधेन स गोदृज प्रजया च धनेन च इन्द्रेमं प्रतराङ्गृधृदानामसद्वशे समेनं वच्चसा सृज देवेभ्यो भागधासत् यस्य कुर्मा हविर्गृहे तमग्ने वर्धया त्वम् तस्मै देवा अधिब्रह्मन्नयं च ब्रह्मणस्पतिः उदत्वा विश्वे देवाग्ने भरन्तु चित्तिभिः सना भव शिवतमः सुप्रतीको विभावसु पञ्च दिशो दैवीर्यज्ञमवन्तु देवीरमादिन्दुर्भजन् माधवानाः राजस्तोभे यज्ञपति मा भजन्ते राजस्तोषे अधियज्ञास्थासमिद्धे अग्नावधि मा महानः उक्थपत्रयेड्यो गृभीतस्तप्तं घर्मं परिगृह्याय जाता ऊर्जायद्यज्ञमशमन्त देवादैव्याय धर्त्रे दोष्ट्रे देवश्री श्रीमणाशतपयाः परिगृह्य देवायज्ञमायन् सूर्यरश्मिर्हरिकेश पुरस्तात् सविता ज्योतिहृदयागोमजस्रौ तस्य पूषा प्रथमय्याति देवः सम्पश्य नु विश्वा भुवनानि गोपाः देवा देवेभ्यो अध्वर्यन्तो वेदगोषभित्रेशभिता यजध्वे तुरीयो यज्ञो यत्र हव्यमेति ततः पावक आशिषो राजुषताम् विमान एष दिवो मध्यास्तापप्रिवान् रोदसे अन्तरिक्षम् स विश्वाजेरभिचष्टे घृदाजेरन्तरा पूर्वमपरं च केतुम् उक्षा समुद्रो अरुणः सुवर्णः पूर्वस्य योनिम् पितुराविवेश मध्ये दिवो निहितः पृश्निरश्मा विचक्रमे रजसम्पात्यन्तो इन्द्रं विश्वामिवृधन् समुद्रं यजसङ्गिरः रथे तमगो रथेन विश्वकर्मा मनसा यद्विहाय धाता विधाता परमोद सन्दृक्
पिता जनिता यो विधाता यो न सदा अभ्यजन यो देवानामधा एक संप्रश्न भुवनायन्त्यन्यायजन तद्रविणगो समस्मार्षय पूर्वे जरितारो न भुना असोर्तासोर्ता रजसा विमाने ये भूतानि समग्रण्वन् विमाने न तं विदाधय इदं जजानान्यत् युष्माकमन्तरं भवात् निहारेण प्रावृता जल्प्या जादुर्भा उक्थसा सश्चरन्ति परो दिवा पर एना पृथिव्या परो देवेभिरसुरैर्गुहायत् कगुस्मिद्गर्भं प्रथमं तत्रापो यत्र देवाः समगच्छन्त विश्वे तमिद्गर्भं प्रथमं तत्रापो यत्र देवाः समगच्छन्त विश्वे अजस्य नाभावध्येकमर्पितं यस्मिन्निदं विश्वं भुवनमधिश्रितम् विश्वकर्माज्ञजनिष्टदेव आदित्यं धर्मो अभवत् विदेहः तृतीयः पिता जनितौषधेन ममाङ्गर्भं निर्धात् पुरुत्रः चक्षुरः पिता मनसा यधीरो घृतमेने अजनन्नन्नमाने यदेदन्ता अददृगोहन्तवोरादित्या वा पृथिवी अप्रथेता विश्वतश्चक्षुरद विश्वतः मुखा विश्वतः हस्तवद विश्वतस्मात् सम्बाहुभ्यान्नादि सम्बदत्रयेभ्या वा पृथिवी जनयन् देव एकः किग्वस्विदासेदधिष्ठानमारम्भणं गतवत्सृत् किमाधीत् यदि भूमिं जनयन् विश्वकर्मा विद्यामूर्णान् महिला विश्वचक्षाः कि गोस्विद्वनङ्गौ स वृक्षासीद्यतोद्या वा पृथिवीरिष्टलक्षुः मनीषिणो मनसा पृच्छते धुतद्य दध्य तिष्ठद्भुवनानि धारयन् या ते धामानि परमाणि यापमायामध्या विश्वकर्मन्भुवा शिक्षादगेभ्यः हविभिस्वधाव स्वयजस्व तनुमञ्जुषाणः वाचस्पदं विश्वकर्माणमोदये मनोयुनं वाचे अद्या भवेम समाने दृष्टा हवनानि लोषते विश्वजम्भोरोदे साधुकर्मा विश्वकर्मण हविषा वा वृधान स्वयं यजस्व तनुमञ्जुषाणः मुज्यं ध्वन्ये अभितः सपत्रायः अस्माकं मघवा सूरिरस्तु विश्वकर्मण हविषा वर्धनेन प्रातारमिन्द्रमगुणोरबध्यम् मर्माणि ते मर्मभिश्चादयामि सोमस्ताराजामृतेनाभिवस्ताम् उरोर्वरे यो वरिवस्ते अस्तु जयं तन्द्वामनुमदतु देवाः यत्र माणा सम्पदन्ति कुमारविशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतु प्रचेमनु प्रदिशम्रे विद्वानग्नेरग्ने पुरोग्निर्भवेः विश्वाशादीद्यानो विभाग्योर्जन्नाधेः द्विपदे चतुष्पदे क्रमत्वमग्निनानाकमुख्यगो हस्तेषु बिभ्रदः देवः पृष्ठगो सुवर्गत्वा मिश्रादिभिराद्धम् पृथिव्या अहमुदन्तरिक्षमारुहमन्तरिक्षाद्दिवमारुहम् दिवो नागस्य पृष्ठात् सुवर्ज्योतिरगामहम् सुवर्यन्तो नापेक्षन्ताद्यामुरोहं तिरोदसी यज्ञये विश्वतो धारगो सुवित्वागो सोविते निरे
प्रेह प्रथमो देवयतां चक्षुर्देवानामुदमर्त्यानां यक्षमाण भृगभिः सजोषा सुपर्यन्तु यजमाना स्वस्ति नक्तोषासा समनसा विरूपे धापयेते शिशुमेकगु समीची द्यावाक्षमरुक्मो अन्तर्विभाति देवा अग्निन्ध द्रविणोदाः हरि वैभव कापकनाश मल्लिकार्जुन शर्व सर्वेश कैलासवास महित वैभव पापचयनाश यल्ल वेल लजुल्ल मुन विलसिल्लि भक्तुल प्रेम पूजलु यल्ल वेल लजुल्ल मुन विलसिल्लि भक्तुल प्रेम पूजलु सल्लगा गुनुमय्य मदि रंजिल्लगा विश्वेशनुत शुभ मंगलम गिरिजांबिका संगा करुणांतरंगा मदन मदहर सांब शिवलिंगा मंगलांग सुषुंग वृषभतुरंग जितमातंग संगर मंगलांग सुषुंग वृषभतुरंग जितमातंग संगर रंग निर्जित दनुज भव भय भंग द्रुत गंगा तरंग मंगलम गिरिजांबिका संग करुणांतरंग मदन मदकर सांब शिवलिंग नीललोहित भस्ममय फाल हरकाल काल फाल लोचन कलित फणिजाल नीललोहित भस्ममय फाल हरकाल काल फाल लोचन कलित फणिजाल पालिताखिल ललित ललित लोल सद्गुण जाल करतल पालिताखिल ललित ललित लोल सद्गुण जाल करतल शूल नत परिपाल देव अलवाल सुशील जय जय मंगलम गिरिजांबिका संग करुणांतरंग मदन मदहर सांब शिवलिंग ప్రతి ఒక్కరం కూడా ఏదో ఒక అంశం నేర్చుకున్నాం వారి ప్రసంగాల ద్వారా ప్రవచనాల ద్వారా మాననీయ విలువల గురించి కొంతమంది నేర్చుకుంటే సంస్కృత పదాలు కొంతమంది నేర్చుకుంటే మన సనాతన ధర్మం అంటే ఏమిటో కొంతమంది నేర్చుకుంటే విద్యార్థిని విద్యార్థులు వారి యొక్క గురువులకి ఏ విధమైన గౌరవ భావాన్ని పెంచుకోవాలో విద్యార్థిని విద్యార్థులు నేర్చుకుంటే దేశ సేవ ఏ విధంగా చేయాలన్నది రాజకీయ నాయకులు నాలాంటి ప్రభుత్వ అధికారులు నేర్చుకుంటే మనందరం కూడా మన మన మనస్సులలో వారిని చాలా పదిలంగా ప్రతిష్ఠించుకొని వారు చెప్పిన మాట అనేక విధాలుగా మననం చేసుకుంటూ మనలో పరివర్తన కోసం ప్రాకులాడుతున్న వారు అందరం కూడా ఈ రోజు ఈ ప్రాంగణంలో ఉన్నారని నేను నమ్ముతున్నాను మీరు కూడా నమ్ముతున్నారని తెలియజేస్తూ నాకు సెలవు ఇవ్వాల్సిందిగా నేను కోరుతున్నాను నమస్కారం లక్ష్మీనాథ సమారంభాం నాథయామున మధ్యమాం అస్మదాచార్య పర్యంతాం వందే గురు పరంపరాం నమామి భగవత్పాదం శంకరం లోకశంకరం ఆధ్యాత్మిక సమ్మేళనానికి విచ్చేసినటువంటి సారస్వత మూర్తులకు వేద బ్రాహ్మణ మూర్తులకు విద్వన్మూర్తులకు మహానుభావులకందరికీ కూడా సభాముఖంగా నమస్కరిస్తూ ఇది కేవలం మాట్లాడే సభ కాకుండా బ్రహ్మశ్రీ చాగంటి కోటేశ్వరరావు గారి యొక్క అనుగ్రహ భాషణాన్ని వినడానికి వచ్చేసినటువంటి మీకందరికీ కూడా నమస్కరిస్తూ జ్ఞానభాస్కరుడు మన అందరి కోసం చెప్పని భూలోకంలో వెలిసినటువంటి గోకులవాసుడైనటువంటి చాగంటి కోటేశ్వరరావు గారి యొక్క అనుగ్రహ భాషణం వినాలని నేను శబ్దంలో నుంచి నిశ్శబ్దంలోకి నిష్క్రమిస్తూ సెలవు పద్మభూషణుడు సంస్కార భాషణుడు డాక్టర్ వరప్రసాద్ రెడ్డి గారు నమస్కారం పూజ్య గురువులు గారికి ఇది సత్కారం అనడం కన్నా
కృతజ్ఞతలు సత్కారం సత్కార్ సత్కార్యం ఇది సత్కారం కాదు సత్కార్యం వారి నుంచి మనమందరం ఏదో ఒక రకంగా లబ్ధి పొందాం మంచి ఆలోచన సరళి మన ఆశధర్మం పట్ల భక్తి విశ్వాసం కలిగింది వారెవరు కానీ వారి విద్యార్థి కావచ్చు ఉద్యోగస్తుడు కావచ్చు గృహస్థు కావచ్చు వ్యాపారంలో ఉన్నవాడు కావచ్చు తెలుగేతరుడు కూడా కావచ్చు ఎవరైనా ఆయన భాషణం విని ఉత్తేజం పొంది సరైన మార్గంలోకి వచ్చారని నా విశ్వాసం ఇలాంటి వారు ఏ యుగానికి ఒకసారి వస్తారు ఏ శతాబ్దానికి ఒకసారి వస్తారు మనం అదృష్టవంతులం వారు మన జాతి సంపద సమకాలీనులుగా మనం ఉండడం వారి సమీపంలో మనం తిరగడం మన అదృష్టంగా భావిస్తూ ఈరోజు శర్మగారు చేసినటువంటిది సత్కారం కన్నా సత్కార్యం అని చెప్పి అనుకోవాలి అందరం మన కృతజ్ఞతలు వారికి చేసినటువంటి ఈరోజు చేసినటువంటి ఈ గురు పూజ గురువందనం అది సత్కార్యం మనందరం పాల్గొన్నందుకు మనందరం అదృష్టవంతులం భగవంతుడు మనకు ఆశీస్సులిచ్చుగాక ధన్యవాదాలు సార్ పరమ పవిత్రమైనటువంటి మహాసన్మంగళ వేళ ఒకనాడు ఆంధ్రదేశాన్ని ధార్మిక మార్గంలో నడిపించినటువంటి అనేకానేక మహావ్యక్తుల కోవలో ఈరోజు మనకు సమకాలీనంగా చాగంటి కోటేశ్వరరావు గారు స్పష్టంగా కనిపిస్తున్నారు రుద్రభాగంలో వృద్ధించమే వృద్ధంచమే అనే రెండు మాటలున్నాయి నేను వృద్ధి పొందాలి వృద్ధత్వాన్ని కూడా పొందాలి ఆయన వృద్ధి పొందారు వృద్ధత్వాన్ని కూడా పొందుతారు అది జ్ఞానవృద్ధిత్వంగా నేను భావన చేస్తూ ఇవాళ అనుగ్రహపూర్వకమైనటువంటి ఒక భాషణ వినటానికి మనందరం కూడా ఇక్కడికి వచ్చాం ఇలాగై వెలిగన్ పురాణయమి యోగీంద్రవ్రజం ఒక్కటై వాలాయంబుగా వీని చెంత పలుకే బంగారమైపోవని ఆ లీలాదరహాసభాసుర కటాక్షాలోకన ఛాయలయ చాలుంజాలు భారతమహి సంతాన పుణ్యాగములు భారతీయమైనటువంటి ఒక ధార్మిక వ్యవస్థ ఇటువంటి వారి చేత ముందుకు నడపబడుతుందని ఈ సృష్టి ఆయా దేశ కాల పరిస్థితులకి అనుగుణంగా ఒక వ్యక్తిని నిర్మాణం చేసుకుంటుంది అని ఈ మహాచారిత్రక సత్యాన్ని మరొక్కసారి పునఃస్మరిస్తూ చాగంటి కోటేశ్వరరావు గారు తమ విశేష జీవితాన్ని శేష జీవితం కాక విశేష జీవితాన్ని ధార్మికమైనటువంటి ఆర్షమైనటువంటి భారతీయమైనటువంటి ఒక సనాతనమైన ధర్మానికి వారు ఆలంబరంగా నిలిచి నాయకత్వం వహించాలని మనస వచస శిరస కోరుకుంటూ స్వస్తి. ఎందరు వేదికెక్కినను ఎందరు పెద్దలు గల్గినన్ జగత్సుందరి ఈ సభాస్థలిని చూపులతోడనలంకరించినన్ అందరకంటే ముందుగానే అమ్మకు మ్రొక్కగా ఎందరు వేదికెక్కినను ఎందరు పెద్దలు గల్గినన్ జగత్సుందరి ఈ సభాస్థలిని చూపులతోడనలంకరించినన్ అందరకంటే ముందుగానే అమ్మకు మ్రొక్కగా నా మనంబదే తొందర సేయుచున్నది ఏదో విడదీయగరాని బంధమై అమ్మకు మ్రొక్కెదన్ పలుకులమ్మకు మ్రొక్కెద సొమ్ములమ్మకు నమ్మిక మీర మ్రొక్కెద అమ్మకు మ్రొక్కెదన్ పలుకులమ్మకు మ్రొక్కెద సొమ్ములమ్మకు నమ్మిక మీర మ్రొక్కెద అనారతమున్ పతి దేహమందు సేమమ్ముగ వెలుగుచుండెడి ఉమాసతికిన్ మది మ్రొక్కెదన్ మా అమ్మకు మ్రొక్కెదన్ పలుకులమ్మకు మ్రొక్కెద సొమ్ములమ్మకు నమ్మిక మీర మ్రొక్కెద అనారతము పతి దేహమందు సేమమ్ముగ వెలుగుచుండెడి ఉమాసతికిన్ మది మ్రొక్కెదన్ సభాగ్రమ్మున వేదికన్ వెలుగు ప్రాజ్ఞులకు సభాగ్రమ్మున వేదికన్ వెలుగు ప్రాజ్ఞులకు మనసార మ్రొక్కెదన్
ఎంత మంది ఉన్నా నేను ప్రత్యేక ఆకర్షణ నాకు బాగా తెలుసు ఆ విషయం వారికి తెలుసు చాలా మంది మనసులో ఉండే అపోహలు పోగొట్టాలని నేను ఈ సభకు వచ్చాను ఇదివరకే కాకినాడలో ప్రత్యేకంగా ఓ నెలాల క్రితం దసరా మొదలైన రోజుని వారి ప్రవచనం జరుగుతుందని తెలిసి నా ప్రవచనం అప్పటికే అయిపోయి సాయంత్రం సమయం నాకు కాస్త అవకాశం కూడా ఉంది పని కట్టుకొని వారు అయ్యప్ప స్వామి గుళ్ళో ఉపన్యాసం ఇస్తూ ఉంటే శ్రీ గురువాణి వేదిక మీద అమ్మవారి గురించి ప్రత్యేకించి మా దంపతులను వెళ్ళాం ఆ దంపతులు ఎంతో ఆనందించారు మాకైతే మనసులో ఏమనిపించిందంటే శివకేశవులు దంపతియుక్తంగా కలిశారు అనిపించింది నాకు చాలా ఆనందంగా నేను ఇలా వచ్చి కూర్చోగానే మధ్యలో ప్రసంగమైనా సరే ఆయన ఆపు చేసి ఎంత గొప్ప మాట మాట్లాడారో నాకు ఆ తర్వాత మూడు రోజుల పాటు కలలో కూడా ఆ మాట వచ్చింది ఇంత యోగ్యత మనకు ఉందా ఆయన మాట్లాడిన మాట ఏమిటంటే ఆవేళ 10 రోజులుగా నేను మీరు అమ్మవారి గురించి చెబుతున్నాను ఈవేళ అమ్మవారు మనకి సాక్షాత్కరించింది గరికిపాటి వారి రూపంలో అన్నారు ఆయుధాలు ఆభరణాలతో వస్తే భయపడిపోతాం కాబట్టి కంగారు పడతాం కాబట్టి అమ్మవారు ఆయుధాలతో వస్తే వెనకాల రక్షక పటం రావాలి ఆభరణాలతో వస్తే ఆయుధాలతో వస్తే మనం భయపడతాం అందుకని పురుష వేషంలో వచ్చింది ఎంత అదృష్టం ఇది అన్నారు ఆయన ప్రసంగం ఆపు చేసి మధ్యలో ఆ తర్వాత మా ఇద్దరికి బట్టలు పెట్టి సత్కరించి పంపించారు ఆ సహృదయం తర్వాత అదే రకమైనటువంటి వాతావరణం ఆధ్యాత్మికంగా కొనసాగాల్సిన అవసరం ఇవాళ చాలా ఉంది కారణం ఇవాళ సమాజంలో ఉన్న వాతావరణం అందరికీ తెలుసు తల్లి ప్రేమ మీద పిల్లకి నమ్మకం లేదు పిల్ల జీవితం మీద తల్లికి నమ్మకం లేదు అటువంటి వ్యవస్థలో మనం ఉన్నాం ఇవాళ ఇవాళ మనస్తత్వ శాస్త్రవేత్తల కంటే ఎక్కువగా ప్రవచనకర్తల అవసరం చాలా ఉంది సమాజంలో ప్రవచనం అనేది కేవలం ఇవాళ ఏదో ఇదివరకు మాట్లాడినట్టుగా కాసేపు మనశ్శాంతి అన్నట్టుగా లేదు ఇవాళ మనశ్శాంతి కాదు అనేక రకాల సమస్యలకు పరిష్కారాలు దొరుకుతున్నాయి గొప్ప చైతన్యం పొందగలుగుతున్నారు మనుషులు ప్రవచనం ద్వారా అయితే ప్రవచనం చెప్పే విధానంలో అనేక రకాల విధానాలు ఉంటాయి ఒక్కొక్కరిది ఒక్కొక్క విధానం ఉంటుంది వారి విధానం వేరు నా విధానం వేరు నాకేం మొహమాటం లేదా ఏ విషయం చెప్పడానికి మొహమాటం లేదు ఈ విషయం చెప్పడానికి లేదు వారి విధానం వేరు నా విధానం వేరు వారిది రక్తి కట్టించే విధానం నాది రక్తం ఉప్పొంగించే విధానం కానీ సమాజానికి రెండు అవసరమే రక్తం ఉప్పొంగి ఉప్పొంగితే మనిషి పేలిపోతాడు రక్తి కట్టాలి మధ్యలో కేవలం బీపీ ఎక్కువైపోతుంది కేవలం రక్తి కట్టించారనుకోండి బొమ్మాటాడు వెళ్ళిపోతాడు జీవితంలో ఆచరించడం దాన్ని బాగుంది బాగుంది అంటాడు ఎంతసేపు మళ్ళీ వినాలనిపిస్తుంది సార్ జిడ్డు కృష్ణమూర్తి గారు లాంటి మహాతత్వవేత్త ఏం చెబుతాడు ప్రసంగం మళ్ళీ వినాలి అనిపిస్తుంది అంటే దాన్ని ఆచరించట్లేదు అనమాట ఆయన అందుకే అనిపిస్తుంది ఆచరించిన వాడు మళ్ళీ వినడు ఆచరిస్తాడు దాన్ని ఆచరించకుండా ఊరికే వింటున్నాడు అంటే అది ఒక మత్తుబిళ్ళ అయిపోయింది వాళ్ళకి అనుమానం ఆ స్థాయికి వెళ్ళకూడదు ప్రవచనం అనేది అంచేత రక్తి కట్టించడం ఎంత ముఖ్యమో రక్తం ఉప్పొంగించడం అంతే ముఖ్యం వెరసి ఆధ్యాత్మిక చైతన్యం వెళ్ళి విరియాలి దానికి ఇవాళ పెద్దపీట ఖచ్చితంగా చాగండి కోటేశ్వరరావు గారిది సందేహం వారు మహానుభావులు వారు మహానుభావులు వివాదము లేది కనాకు వారితో వారు మహానుభావులు వివాదము లేది కనాకు వారితో ధోరణి నాది వేరు పెడధోరణి కాదు ధోరణి నాది వేరు పెడధోరణి కాదు సమాజమందు ఏ దారుణమైన చూచి తన దారిని పోయడి తీరు నాది కాదు వారు మహానుభావులు వారు మహానుభావులు వివాదము లేది కనాకు వారితో అలా అయ్యా నేను చెప్పాను కదా ప్రత్యేకాకర్షణ నేను అని రుజువుతాను వారు మహానుభావులు వివాదము లేది కనాకు వారితో ధోరణి నాది వేరు పెడధోరణి కాదు సమాజమందు ఏ దారుణమైన చూచి తన దారిని పోయడి తీరు నాది కాదు ఏరికి వారు వేరగుదురు ఈ జగమందు స్వభావ తీవ్రతన్ విశ్వామిత్రుడు వశిష్ఠుడు ఇద్దరు మహర్షులే ఇద్దరు బ్రహ్మర్షులే కానీ వారిది వశిష్ఠ గోత్రం నాది విశ్వామిత్ర గోత్రం కొంచెం తేడా మా గోత్రమే కౌశికస గోత్రం పైగా వారు ప్రవచన చక్రవర్తి నా బిరుదం ప్రవచన కిరీటి నేను బాణాలు వేస్తాను
కిరీటే బాణాలు వేస్తాడు అంచేత నేను నాకు ప్రవచన కిరీటి అని బిరుదం వారికి ప్రవచన చక్రవర్తి అని బిరుదం నిస్సందేహంగా చక్రవర్తి వారే వారే ధర్మరాజు నేనే అర్జునుడు భారతం మొత్తంలో యుద్ధం గెలిచాక చక్రవర్తి ఎవరంటే ధర్మరాజే అర్జునుడు ఎంత వీరుడైనా ధర్మరాజే అవుతాడు ఖచ్చితంగా ఆ ధర్మరాజును ఆ రకంగా గౌరవించడమే అర్జునుడి గానము ఆ గౌరవం ధర్మరాజుకి జరగడమే అర్జునుడి గానము అందుకని వారు ప్రవచన చక్రవర్తి నేను ఎప్పుడూ ప్రవచన కిరీటిని ఈ రకంగానే తెలుగునాట రెండు రాష్ట్రాల్లోనూ ప్రవచనం ఒక ప్రభంజనమై చైతన్యాన్ని నింపాలి అనేది నా ఆశ పూర్తిగాను ముఖ్యంగా ఒక్క మాట ఇవాళ ప్రవచనం ఎందుకు అవసరమో అంటే అత్యాధునికమైన సమాజంలో అణుయుగంలో మనం ఉన్నాం కానీ యువతరంలో కూడా పిచ్చి నమ్మకాలు బాగా ఉన్నాయి నేను 4-5 ప్రతిరోజు ప్రజలతో మాట్లాడతాను నేను ప్రతిరోజు మాట్లాడతాను నాకు షూటింగ్ ఉన్న రోజుల్లో తప్ప ఎవరైనా మాట్లాడచ్చు నాకు తెలిసితే చెబుతాను లేకపోతే నాకు తెలియదని చెబుతాను ఓ కుర్రాడు నన్ను ఏమన్నా 2 కాకులు చూసామండి ఏమైనా అవుతుందా అన్నాడు వాటికి ఏమైనా అవుతుంది కానీ నీకేం కాదు ఏ ఈయన దృష్టి ఏమైనా మంచిది ఏమిటి అక్కడ అంటే కాకులకి నా ఫోన్ నెంబర్ ఇచ్చి ఏమో నాకు ఏం చేయాలో నేను చెప్తాను ఆ కుర్రాడు ఎంటెక్ చదువుతున్నాడండి ఆశ్చర్యం ఎంటెక్ చదివే కుర్రాడికి కాకులు చూస్తే ఏమైనా అవుతుందనే బెంగ కలుగుతుందంటే ఏ స్థాయిలో ఉంది సమాజం దీని మీద మనం పోరాటం చేయాలి కోటేశ్వరరావు గారు మీ సహాయాన్ని నేను కోరుతున్నది ఆ విషయంలో ప్రధానం దీని మీద మనం పోరాటం ఆధ్యాత్మికత వేరు ఆధ్యాత్మికత అంటే గుడ్డి నమ్మకాలు కాదు ఆ నమ్మకాలను ఖచ్చితంగా ఖండించాలి మన ఉపనిషత్తులు చదివితే ఎన్ని పిచ్చి నమ్మకాలను ఖండించుకుంటూ వెళ్ళారో తెలుస్తుంది శాశ్వతమైనటువంటి జ్ఞాన మార్గంలో జాతిని నడిపించవలసిన బాధ్యత ఇవాళ సన్మానకర్తల మీద సన్మాన గ్రహీతల మీద కూడా ఉంది ఖచ్చితంగా ఆ చైతన్య మార్గంలో వెళ్ళాలి ఎందుకంటే యువతకు సంప్రదాయముల అయోమయమైగను పట్టుచుండగా యువతకు సంప్రదాయముల అయోమయమైగను పట్టుచుండగా కవులను పండితులను కలిసి జ్ఞానపదమును చూపగావలెన్ యువతకు సంప్రదాయముల అయోమయమైగను పట్టుచుండగా కవులను పండితులను కలిసి జ్ఞానపదమును చూపగావలెన్ అటువంటి ప్రవచన మార్గాలు ఎప్పుడూ 2 రకాలుగా ఉంటాయి ఆ 2 మార్గాలు ఏమిటంటే రవిశశి మార్గముల్ కలవు రవిశశి మార్గముల్ కలవు రాజగు చంద్రుని దారి వారిదౌ రవిశశి మార్గముల్ కలవు రాజగు చంద్రుని దారి వారిదౌ రవికర దీప్తి నా పథము రవిశశి మార్గము కలవు రాజగు చంద్రుని దారి వారిదౌ రవికర దీప్తి నా పదము ప్రాణములే గదా 2 తేజములు ఒక మొక్క ఎదగాలంటే సూర్యరశ్మి ఎంత అవసరమో చంద్రకాంతి అంతే అవసరం చల్లని వెన్నెలలా ఉంటుంది జాగంటి కోటేశ్వరరావు గారి ప్రసంగం నాది కొంచెం రోహిణీకర్తలో ఎండలా ఉంటుంది ఒక్కోసారి అనుమానం దానికి కారణం కూడా నేను చాలా స్పష్టంగా తెలుసుకున్నాను ఈ మధ్యన వారి తల్లిగారు వారిని ప్రసవించినప్పుడు సుఖప్రసవం అయి ఉంటుంది అనుమానం ఎలా ఇటువంటి మహానుభావుడు తల్లిని ఏమాత్రము ప్రసవ సమయంలో కూడా కష్టపెట్టాడు చాలా సుఖప్రసవం అయి ఉంటుంది కానీ నా తల్లి అలా ప్రసవించలేదు నేను మా ఇంట్లో 9వ వాడిని నేను 9 మంది సంతానంలో నేను 9వ వాడిని నేను అష్టావధానం చేసి 8 మంది పండితులను ఎదుర్కొన్నానమ్మా అని మా అమ్మకి చెప్పాను వెళ్ళి మొదట అవధానం చేశాక మా అమ్మ దగ్గరికి వెళ్ళి దండం పెట్టి 8 మంది పండితులను ఎదుర్కొన్నానమ్మా అది ఆనందం ఉంటుంది కదా ఆ వయసులో ఇప్పుడు 10 క్రితం మాట అందుకని నేను 8 మంది పండితులను ఎదుర్కొన్నానమ్మా అంటే ఎందుకు ఎదుర్కోవరా నేను గరడానికి 8 రోజులు నొప్పులు పడ్డాను నేను అని చెప్పాను ఆ రోజుల్లో 9వ సంతానం పుట్టారంటే ఎన్ని నొప్పులు పడాలో ఎన్ని రోజులు పడాలో తెలుసు అందరికీ కేవలం ఒక తువ్వాల గట్టి నా తల్లి గోడకు నిలబెట్టారండి 8 రోజుల పాటు అప్పుడు బయటపడింది ఈ పెండం సామాన్యమైన పెండం కాదు అంటే దాని స్ట్రగుల్ దాని ఘర్షణ ఎప్పుడు వేరుగా ఉంటుందండి ఖచ్చితంగా నాకు ఆ పుట్టుక నుంచి ఆ ఘర్షణ అనేది అలవాటు సత్యం కోసం ధర్మం కోసం ఘర్షణ పడాలి లేకపోతే రాపిడి జరగదు రామాయణ యుద్ధం మహాభారత యుద్ధం జరిగింది శాంతి సంప్రదింపులు పనిచేయలేదు అక్కడ అందుకని ఆ మార్గాన్ని నేను తొక్కవలసి వచ్చింది తప్పితే చంద్రుని వెళ్ళేనని ఇష్టపడిన వాడు ఉంటాడా చాగంటి కోటేశ్వరరావు గారి ప్రసంగాన్ని ఇష్టపడిన వాడు ఉంటాడా వెన్నెల నాకు నచ్చదు అనేవాడు ఎవడన్నా ఉంటే చాగంటి వారి ప్రసంగం నాకు నచ్చదు అంటే మనం నమ్మచ్చు వెన్నెలను ఇష్టపడిన వాడు ఎవడో ఉండడు వారి ప్రసంగము ఇష్టపడిన వాడు
అంచేత రవి మార్గం శశి మార్గం రెండు ఉంటాయి. వారి స్వభావ రీత్యా మృదువైనటువంటి స్వభావం కాబట్టి వారు చక్కగా తల్లి ఒళ్ళో పిల్లలను కూర్చోబెట్టి లాలించినట్టే చెబుతారు. కాస్త నేను కాస్త హెడ్ మాస్టర్ హెచ్చరించినట్టే ఉంటుంది వ్యవహారం అనుమానమేళ. పైగా కలియుగంలో కొంచెం అలా ఉండకపోతే కుదరం. అందుకని ఒక్క మాట చెప్పి నేను సెలవు తీసుకుంటాను. శాశ్వతమైన కీర్తిగన జ్ఞానపదమున సాగుమయ్య కోటీశ్వరరాయ. శాశ్వతమైన కీర్తిగన జ్ఞానపదమున సాగుమయ్య కోటీశ్వరరాయ. నీవనగా నేనని వేరుగనుండబోమో. శాశ్వతమైన కీర్తిగన జ్ఞానపదమున సాగుమయ్య కోటీశ్వరరాయ. నీవనగా నేనని వేరుగనుండబోము లోకేశ్వరుడందరంగలడు. నీవనగా నేనని వేరుగనుండబోము లోకేశ్వరుడందరంగలడు. అఖీన విశాల మహానుభావనన్ అఖీన విశాల మహానుభావనన్ విశ్వమునందు గల్గు అవివేకము బాపుదము ఇరువు రేకమై. శాశ్వతమైన కీర్తిగన జ్ఞానపదమున సాగుమయ్య కోటీశ్వరరాయ. నీవనగా నేనని వేరుగనుండబోము లోకేశ్వరుడందరంగలడు. అఖీన విశాల మహాన భావనన్ విశ్వమునందు గలుగు అవివేకము బాపుదము ఇరువురేకమై. నారాయణంగన నయనంబు వాగము. నాకంటే కొద్ది నెలలు చిన్న అని నాకు ఈ మధ్య తెలిసింది. వారు షష్ఠి పూర్త జరుపుకున్నాక తేదీ చూస్తే నాకంటే వారు కొద్ది నెలలు మాత్రమే చిన్న, ఏడాది కూడా కాదు. అందుకని అంతో ఇంతో వారిని ఆశీర్వదించే అధికారం నాకుంది. మిగిలిన విషయాలు ఎలా ఉన్నా కనీసం ఒక్కరోజు పెద్ద అయినా పెద్దే అన్నారు మన శాస్త్రంలో. లక్ష్మణుడు కంటే రాముడు ఒక్కరోజే పెద్ద, భరతుడు కంటే రాముడు ఒక్కరోజే పెద్ద, లక్ష్మణుడు కంటే రెండు రోజులు పెద్ద అంతకంటే ఇలా. అంచేత జ్యేష్ఠుడికే పట్టాభిషేకం అన్నారు లెక్క. అందుకని ఆ దృష్టితోనే ఒక్క మాట చెబుతున్నా, మా సోదరి కూడా వేదిక మీద ఉన్నారు, పిల్లా బాబులతో సుఖంగా ఉండాలి, ఆనందంగా ఉండాలి. ఒక ప్రవచనకర్త కుటుంబ సమస్యలు లేకుండా, సామాజిక సమస్యలు లేకుండా, ఆర్థిక సమస్యలు లేకుండా సుఖంగా ఉంటే ఇవాళ లోకమంతా సుభిక్షంగా ఉంటుంది ఖచ్చితంగా. నారాయణంగన నయనాంబు వాగమ్ము సిరిజల్లు మీ ఇంట కురియుగాక. వీణ్య మ్రోతల అలిమేణి వాణి పురాణి, వీణ్య మ్రోతల అలిమేణి వాణి పురాణి, పలుకు చిల్కై ఇంట పులుకుగాక. వీణ్య మ్రోతల అలిమేణి వాణి పురాణి, పలుకు చిల్కై ఇంట పులుకుగాక. కాముగూల్చిన వాణి ప్రేమ పెండ్లాడిన శ్రీగౌరి మేము కటాక్షించుగాక. కాముగూల్చిన వాణి ప్రేమ వెళ్ళాడిన శ్రీగౌరి మేము కటాక్షించుగాక. పరమాత్మనైనను పరవశునగ చేయు ఆదిశక్తి మృగమ్మునరయుగాక. పరమాత్మనైనను పరవశునిగ చేయు ఆదిశక్తి మృగమ్మునరయుగాక. భరతదేశమ్మునందు మీ భక్తి కుదిరి తెలుగు తల్లి కన్నులలోని వెలుగులగుచు మీరు మీ ఇంటి పాపలు మేలు లెస్స శుభములందగా. మీరు మీ ఇంటి పాపలు మేలు లెస్స శుభములందగా. మా పద్యమ భయమిడును. వేదిక మీద ఉన్నటువంటి ప్రముఖులందరికీ, ఈ కార్యక్రమంలో పాల్గొంటున్నటువంటి ప్రతి ఒక్కరికి హృదయపూర్వకంగా నమస్కారాలు తెలియజేస్తూ ఇంకో చిన్న అనుభవం కూడా చెప్పాలి. ఒక సందర్భంలో ఉదయాన్నే చాలామంది సందర్శకులు మమ్మల్ని కలవడానికి వచ్చినప్పుడు, సరే మాధాపూర్ ఏరియాలో ఆటోలన్నీ పోలీస్ వాళ్ళు ఏదో పెట్టొద్దు అంటున్నారు, మేము ఎలా బతకాలి, మాకేదో అనుమతి ఇప్పించండి అని వచ్చారు. చాలామంది వస్తే నేను లేచి బయటకు వెళ్ళాను. వెళ్ళేసరికి అక్కడ ఉండేటువంటి ఆటో డ్రైవరు అందులో అది పెట్టుకొని వింటున్నాడు ఆడియో. ఏమింటున్నాడయ్యా అంటే చాగంటి గారి ప్రవచనాలు వింటున్నాడు.
అంటే ఇది నా స్వీయ అనుభవం. అంటే వారికి ఒక ఆటో డ్రైవర్ నుంచి మొదలుకొంటే పండితుల వరకు అందరూ కూడా ఉదయాన్నే నిద్ర లేవగానే ప్రతి ఇంట్లో సూర్యకిరణాలు పడ్డట్టుగా చాగంటి గారి ప్రవచనాలు పడుతూ ఉంటాయి. అలాంటి గొప్ప వ్యక్తిని ఈరోజు దర్శనం వెంకటరామ శర్మ గారి ఆధ్వర్యంలో ఈ గురువందనం కార్యక్రమం నిర్వహించడం నిజంగా నాకు చాలా ఆనందంగా ఉంది. నన్ను ఈ కార్యక్రమానికి ఆహ్వానించినందుకు ముందుగా దర్శనం శర్మ గారికి హృదయపూర్వకంగా ధన్యవాదాలు తెలియజేస్తా ఉన్నాను. అదేవిధంగా ఈ 15వ వార్షికోత్సవాన్ని ఇంత ఘనంగా చాగంటి గారి గురువందనంతో జరిపినందుకు వారిని హృదయపూర్వకంగా అభినందిస్తా ఉన్నాను. ఎందుకంటే ఈ గురువందనం కార్యక్రమంలో 9వ వార్షికోత్సవంలో గౌరవ ముఖ్యమంత్రి చంద్రశేఖరరావు గారు కూడా కొడకండ్ల సిద్ధాంతి గారిని ఇదే వేదిక మీద పల్లకి సేవలో పాల్గొని వారిని సన్మానించినటువంటి విషయాన్ని కూడా ఈ సందర్భంగా నేను గుర్తు చేసుకుంటున్నాను. వెంకటరామ శర్మ గారిది మా ప్రాంతం, వారు కొండపాక సిద్దిపేట జిల్లా వాసి. వారితో నాకు చాలా ఆత్మీయమైనటువంటి అనుబంధం ఉంది. సమయం తక్కువగా ఉంది, మీరేమో గురువు గారి ప్రవచనాలు వినాలి కనుక చెప్పాలంటే ఎంవీఆర్ శర్మ గారి గురించి కూడా కొంత చెప్పాల్సినటువంటి అవసరం ఉండే. అయితే ముఖ్యంగా సాగంటి గారి గురించి విన్నది, నేను తెలుసుకున్నది, చాలామంది గురువులను చూస్తాం కానీ అతి సాధారణమైనటువంటి జీవితం. ఏ కార్యక్రమానికి పిలిచినా కూడా తాను రిటైర్ అయినటువంటి పెన్షన్ డబ్బులో నుంచి స్వయంగా తానే ఆ వాహనానికి ఆటో ఖర్చులు కూడా చెల్లించుకొని ఒక్క రూపాయి దక్షిణ లేకుండా ఈ యావత్ ప్రజలందరికీ కూడా ధర్మ సందేశాన్ని ఇస్తున్నటువంటి అత్యంత నిరాడంబరమైనటువంటి వ్యక్తి వారు. వాస్తవానికి వేదిక మీద ఇంకా చాలామంది ఉన్నారు చెప్పాల్సినటువంటి వాళ్ళు. అలాంటి వారిలో ఒకరు వరప్రసాద్ రెడ్డి గారు కూడా ఉన్నారు. ఆయన కూడా వాస్తవానికి నేను ఆదర్శంగా తీసుకునే కొద్ది మందిలో ఒకరు. ఆధ్యాత్మిక, సాంస్కృతిక, సేవా, సామాజిక కార్యక్రమాలకు నేనున్నానని ఎప్పుడూ ముందుండేటువంటి వ్యక్తి వరప్రసాద్ రెడ్డి గారు. మరి వేదిక మీద ఉన్నటువంటి ఎల్వి ప్రసాద్ గారు, సారీ మా సుబ్రహ్మణ్యం గారు, రమణాచారి గారు, చాలామంది ప్రముఖులు ఉన్నారు. ముఖ్యంగా ఈరోజు సమాజంలో వేగం పెరిగింది, తొందరగా పైకి రావాలనేటువంటి ధ్యాస పెరిగింది, మానవ సంబంధాలు బాగా దెబ్బతింటా ఉన్నాయి. ఇలాంటి రోజుల్లో చాగంటి గారి యొక్క ప్రవచనాలు చాలా మార్పు తేగలుగుతూ ఉన్నాయి. ఒక గుణాత్మకమైనటువంటి మార్పు సమాజంలో ఈరోజు వస్తూ ఉంది. వారి ప్రవచనాలు ఇలాగే ఎల్లప్పుడూ గంగా ప్రవాహంలాగా నిరంతరం కొనసాగాలని ఆ భగవంతుణ్ణి మనస్ఫూర్తిగా ప్రార్థిస్తూ ఉన్నారు. వారిలో ఇంకోటి కూడా నేను గమనిస్తూ ఉండేవాడిని, తప్పును తప్పుగా, ఒప్పును ఒప్పుగా ధైర్యంగా చెప్పగలిగేటువంటి సాహసశీలి శ్రీ చాగంటి గారు. ఈ రోజుల్లో ఆధ్యాత్మికతను కూడా కొంతమంది కమర్షియల్గా చేశారు, కొంత కమర్షియల్గా మారిపోయింది. కానీ ఇవాళ ఒక ఆదర్శమూర్తిగా, ఒక ఆదర్శవంతంగా నిలబడ్డటువంటి వారు శ్రీ చాగంటి గారు. ఉదయాన్నే ఏ ఛానల్ తిప్పినా కూడా చాగంటి గారే కనబడతారు. వాస్తవానికి నేను ఉదయాన్నే లేచి కొద్దిసేపు యోగానో జిమ్మో చేయడానికి లేచి ఇట్లా న్యూస్ ఏమున్నాయని ఛానల్ పెడితే ఫస్ట్ కనబడేది చాగంటి గారే కనబడతారు. సో అలా చాగంటి గారి ప్రవచనాలు వినడం మాకు అలవాటైపోయింది. దాంట్లో కొంత ఉపశమనం, పొద్దున్నే మనిషి ఎంత స్ట్రెస్లో ఉన్నా కూడా ఒక పాజిటివ్ యాటిట్యూడ్తో, ఒక పాజిటివ్ వైబ్రేషన్తో ఉదయాన్నే మన కార్యక్రమాన్ని మనం ప్రారంభం చేసుకోగలుగుతా ఉన్నాం. వారు చెప్తున్నటువంటి విషయాలు ఎట్లా ఉంటాయంటే, వారి ప్రవచనం, వారి ప్రవచనాలు వింటూ ఉంటే కొన్ని సందర్భాల్లో బెత్తం బట్టి శాసించినట్లుగా ఉంటుంది. కానీ వీరి ప్రవచనం వింటుంటే మాత్రం తల్లి ఒడిలో బిడ్డ కూర్చున్నప్పుడు లాలించేంత సులభంగా వారి యొక్క ప్రవచనం ఉంటుంది. తల్లి ఒడిలో కూర్చున్న బిడ్డకు తల్లి చెప్తున్నటువంటి పాట, లాలిపాట ఎంత సులభంగా ఉంటుందో చాగంటి గారి ప్రవచనాలు కూడా అత్యంత సులభంగా, అరటిపండు ఒలిచి పెట్టినంత సులభంగా పామర్లు కూడా, మాలాంటి పామర్లు కూడా ఈజీగా అర్థం చేసుకోగలుగుతాం.
రామాయణ మహాభారతాలని గ్రంథాలను చదవలేమేమో కానీ వారి ప్రవచనాలను వింటే మాత్రం ఆ జ్ఞానాన్ని సంపాదించుకోగలుగుతాం. ఈరోజు జాగంటి గారు ఒక అక్షయ పాత్ర లాంటి వారు, వారి జ్ఞానానికి అక్షయ పాత్ర లాంటి వారు. అక్షయ పాత్ర ఎట్లుంటుంది? చెప్పినా కొద్దీ ఇంకా జ్ఞానం పెరుగుతూ ఉంటుంది. అట్లా వారి యొక్క ప్రవచనాలు రోజు రోజుకు ఇంకా వారిలో ఒక కొత్త ఉత్సాహాన్ని, మరింత స్పష్టతగా వారు ఈరోజు సమాజానికి అందిస్తున్నటువంటి వ్యక్తి శ్రీ జాగంటి గారు. జనరల్గా కొన్ని సందర్భాల్లో కొన్ని ప్రవచనాలు విన్నప్పుడు సభికులను రంజింపజేసే విధంగానో లేదా కొంత ఉత్సాహభరితంగానో కొంత ఉల్లాసాన్ని అందించే విధంగా కొన్ని సందర్భాల్లో వింటుంటాం. కానీ జాగంటి గారి ప్రవచనాల్లో వారు ఆ ప్రవచనం యొక్క పవిత్రతను పెంచే విధంగా వారి యొక్క ప్రవచనం ఉంటుందే తప్ప ఏదో సభికులను తాత్కాలికంగా ఉత్సాహపరిచే విధంగా ఉండదు. ఆ ప్రవచనం యొక్క పవిత్రతను పెంపొందించే విధంగా వారి యొక్క ప్రవచనాలను నేను సందర్భాల్లో గమనిస్తూ ఉంటాను. సో అలాంటి ఒక గొప్ప గురువులు జాగంటి గారికి ఈరోజు దర్శనం యొక్క 15వ వార్షికోత్సవ సందర్భంగా ఈ యొక్క గురు పూజోత్సవం జరగడం నిజంగా నాకు చాలా సంతోషంగా ఉంది. వారు ఆ భగవంతుడి యొక్క ఆశీస్సులతో నిండు నూరేళ్ళు ఆయురారోగ్యాలతో ఉండి ఈ తెలుగు ప్రజలందరికీ కూడా ఇంకా ఈ ప్రవచనాలను బోధిస్తూ సమాజంలో ఆధ్యాత్మికత పెరిగే విధంగా ప్రజలందరూ సుఖ సంతోషాలతో పరస్పర గౌరవాలతో అందరూ చక్కగా ఉండే విధంగా వారి యొక్క ప్రవచనాలు నిరంతరం గంగానదిలాగా ప్రవహించాలని ప్రార్థిస్తూ నమస్కారం. సిద్ధవాటికకి ముఖ్య అతిథిగా వచ్చిన సిద్ధిపేట ప్రజానాయకులు, ఆర్థిక మంత్రి వర్యులు హరీష్ రావు గారికి, వేదిక పైన ఆసీనులైనటువంటి మహనీయులందరికీ నమస్కారం. ఎందుకంటున్నానంటే ఇది సిద్ధివాటిక, ఇక్కడ అందరూ వాక్సిద్ధి సంపన్నులు, అధికారులందరూ కూడా కార్యసిద్ధి సంపన్నులు. ధర్మదేవత ఉన్నప్పుడు ఆయన చేతిలో ఒక దండం ఉంటుంది, ధర్మదండం. ఆ ధర్మదండమే మా దర్శనం శర్మ గారు. వందల కోట్ల రూపాయలు ఉన్నవారు కూడా భక్తి పత్రికను నిర్వహించాలంటే చాలా ఇబ్బంది పడాల్సినటువంటి పరిస్థితి ఇవాళ సమాజంలో. తన జీవితం మొత్తాన్ని కూడా ఈ ధార్మికమైనటువంటి కార్యక్రమాలకి ధారపోసినటువంటి విశిష్ట వ్యక్తిత్వం ఉన్నటువంటి వాడు, సంస్కార సంపన్నుడు దర్శన శర్మ గారు. ఈ రోజున మనం అందరం కూడా ఇక్కడికి వచ్చి కూర్చున్నామంటే కేవలం ఆయన సంకల్పం, ఆయన చిత్తశుద్ధి. మహాత్ములు జగద్గురువుల యొక్క హృదయంలో ఉన్నటువంటి వాడు ఆయన. ఆయన్ని హృదయపూర్వకంగా అభినందిస్తున్నాను. మొట్టమొదటిగా నా సూచన ఏమిటంటే జాగంటి కోటేశ్వర అనేటువంటి మకుటంతో రెండు తెలుగు రాష్ట్రాల్లో ఉన్నటువంటి పద్య కవులందరూ కూడా ఒక్కొక్క పద్యాన్ని రాసి సంక్రాంతి లోపల పంపించాలి దర్శనం శర్మ గారికి. 108 పద్యాలతో ఆయనకి ఒక అభినందన, జాగంటి కోటేశ్వర మకుటంతో ఒక శతకాన్ని ఆయనకి అభినందనతో ఇవ్వాలి అనేటువంటిది నా సంకల్పం. ఇది నేను 4-5 నెలల కిందతే చేశాను, నాకు సరైన వేదిక రాలేదు. ఇది పరమాద్భుతమైనటువంటి దివ్య వేదిక కనుక మొట్టమొదటగా కవిమిత్రులందరికీ పిలుపునిస్తున్నా. మీరు కనుక ఏమాత్రం ఆలస్యం చేసినా సంక్రాంతి లోపల పద్యాలు రాకపోతే మిగతా పద్యాలు నేను రాసేస్తాను. ప్రవచన కోటీశ్వర ప్రవిమల వాగీశ్వర జాగంటి కోటేశ్వర నమః ఆర్షధర్మ ప్రచారేశ్వర మా జాగంటి కోటేశ్వర ప్రవచన కోటీశ్వర ప్రవిమల వాగీశ్వర జాగంటి కోటేశ్వర అష్టాదశ పురాణాలు ఆనంద పరవశమౌ అష్టాదశ పురాణాలు ఆనంద పరవశమౌ నీ ముఖమున వెలువడగా కడు వివరముగా
రామాయణ భారతములు భాగవతములు పొంగును రసమయముగ వెలువడుటకు వ్యాఖ్యానముగా పద్యాలకు నైవేద్యం నీ జ్ఞాపక శక్తి పద్యాలకు నైవేద్యం నీ జ్ఞాపక శక్తి దీవించి కలిగించు మాకు అదే స్ఫూర్తి ధారణా దక్షిణామూర్తి నమః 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 ప్రవచన కోటీశ్వర ప్రవిమల వాగీశ్వర చాగంటి కోటేశ్వర ఆహార సంస్థలోన ఆహాయను రీతిగా ఉద్యోగము సాగించిరి ఆదర్శముగా జ్ఞానము ఆహారముగా జాతికి అందించుటలో అంకితమైరి ప్రవచన మహోద్యమముగా మామూలు మనిషిగా కనబడు మహాయోగివి మామూలు మనిషిగా కనబడు మహాయోగివి సుధామధుర జీవనమున ఉదాహరణవి భక్తి జ్ఞాన కర్మయోగ సదయుడవు ప్రవచన కోటీశ్వర ప్రవిమల వాగీశ్వర చాగంటి కోటేశ్వర నమః ఆర్షధర్మ ప్రచారేశ్వర మా చాగంటి కోటేశ్వర వరమయీ భారత భాగ్యమయీ ఆయన మన జాతికి ఒక వరం వరమయీ భారత భాగ్యమయీ శుభ సుధా వాగ్యజ్ఞ సంచారివై శుభప్రదమైనటువంటి అమృత సమానమైనటువంటి వాక్కులతో యజ్ఞముగా చేస్తూ ఆ వాగ్యజ్ఞములను ప్రతి ఊర్లోనూ సంచారిగా వాగ్యజ్ఞ సంచారిగా సాగినటువంటి వారాయన వరమయీ భారత భాగ్యమయీ శుభ సుధా వాగ్యజ్ఞ సంచారివై హరినామామృత హరినామామృత కీర్తనా జలధివై హరినామామృత కీర్తనా జలధి ఆయన భాగవత పద్యాలను ఒక సాధారణ గృహస్థుగా ధర్మనిష్ట నియమనిష్ట కలిగిన గృహస్థుగా భారతాన్ని భాగవతాన్ని ఆయన అధ్యయనం చేసి ముఖ్యంగా భాగవత పద్యాలలో ఓలలాడి ఆ భక్తి రసంలో రమించి ప్రతి పద్యాన్ని కూడా ధారణ చేసి ఆ భాగవతామృత జలధిని ఆయన ఔపోసన బట్టి భాగవతామృత కీర్తన జలధిగా మారిపోయారు. ప్రతి పద్యము కూడా పరమాద్భుతమైనటువంటి వ్యాఖ్యానంతో ఆయన నుండి వెలువడుతుంది. వాగ్యజ్ఞ సంచారివై హరినామామృత కీర్తనా జలధివై అద్వైత సిద్ధాంతివై స్వరమామ్నాయము రక్షసేయు సరళిన్ సాగించి యోగస్థితిన్ చరితన్ సంస్కృతి బాట త్రిప్పితి వహో చరితం సంస్కృతి బాట త్రిప్పితి వహో చాగంటి కోటేశ్వర చరితం సంస్కృతి బాట త్రిప్పితి వహో చాగంటి కోటేశ్వర
పరమేశ్వర స్వరూపమైన సభకి నమస్కారం. యథార్థానికి ఈరోజు ఈ సన్మాన కార్యక్రమాన్ని సంకల్పం చేసినప్పుడు నేను పెద్దలు చెప్పినటువంటి మాట తిరస్కరించలేక ఆ బలహీనత స్వభావంలో ఉన్నవాణ్ణి కావడం చేత అంగీకరించడం జరిగింది. కానీ దీనికి వచ్చి పల్లకి ఎక్కేటప్పుడే మొట్టమొదటి నమస్కారం ఎవరికి చేశాను అంటే నాకు ఆదర్శ పురుషులు, ఎవరి పేరు చెప్తే నేను నేల మీద పడి నమస్కారం చేస్తాను, ఈ మహానుభావుడు సన్యాసాశ్రమ ధర్మాన్ని నూటికి నూరు పాళ్ళు ఆచరించి నడిచే దైవమని పేర్గాంచారు, అటువంటి కంచి కామకోటి పీఠాధిపత్యం వహించిన మహాపురుషులు శ్రీ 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 చంద్రశేఖరేంద్ర సరస్వతీ స్వామివారిని స్మరించి, స్వామి మీరు పల్లకీలో కూర్చున్నారు, నేను కామాక్షి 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 అంటూ పల్లకీ పట్టుకున్నానని భావించండి. ఈ తర్వాత జరగబోయేటటువంటి పూజా కార్యక్రమం అంతా మీకు చెందుగాక. ఇది బాహ్యంలో పైకి నేను కూర్చున్నా, ఈ తర్వాత జరిగేటటువంటి సత్కారం ఏదున్నదో, ఈ తర్వాత జరిగేటటువంటి పూజ ఏదున్నదో అది మీకు మాత్రమే చెందుగాక అని మనసులో సంకల్పం చేసి కూర్చోవడం జరిగింది. అయితే శర్మగారు ఇంటి పేరు ఏదో ఉన్నా ఆయన్ని దర్శనం శర్మగారు అని పిలుస్తూ ఉంటారు. అంటే ఆ పత్రికతో ఆయన అంత గొప్పగా అనుబంధాన్ని పొందారు. జొన్నవిత్తుల రామలింగేశ్వరరావు గారితో పూర్వం మాట్లాడుతూ అన్నట్టుగా ఇవాళ ఉన్నటువంటి రోజుల్లో ఒక భక్తి సంబంధమైనటువంటి పత్రికని నడపడం అంటే గొప్ప సాహసం. తన వ్యక్తిగత ఖర్చుల కోసమని బహు తక్కువ సొమ్ముని మాత్రమే వాడుకుంటూ ప్రతి సంవత్సరం కూడా పత్రికని నడపడమే అసిధారావ్రతం అయితే, దాని మీద వచ్చినటువంటి కొద్ది సొమ్ముని పక్కన పెడుతూ ప్రతి సంవత్సరం లోకానికి ధర్మం ఎంత ప్రధానమో నిరూపించడం కోసమని మహాత్ముల్ని తీసుకొచ్చి ఇక్కడ సత్కారం చేశారు. నిజానికి అటువంటి పరమ పవిత్రమైన వేదిక మీద సత్కారం పొందడానికి నేను ఎంతవరకు అర్హుడనో నాకు తెలియదు. కానీ ఒక్కటి మాత్రం, త్రికరణ శుద్ధిగా నేను స్వామివారి పాదములు పట్టి ప్రార్థన చేస్తాను. ఏ కారణం చేత భవిష్యత్తులో ఏ రోజున కూడా ఒక అయోగ్యుడికి ఇటువంటి విరుదు ప్రదానం జరిగిందని అనుకోవలసిన అగత్యము కలగని రీతిలో నన్ను ధర్మపథంలో గురువులు నడిపించుగాక అని నేను మహాత్ముల యొక్క పాదములు పట్టి నమస్కరించి ప్రార్థన చేస్తూ నన్ను ఇప్పుడు ప్రవచనం చెయ్యమన్నారు. ఏమి తప్పు కాదు. ఎందుకని అంటే మనకి సనాతన ధర్మంలో ఒక అద్భుతమైన విషయం ఉన్నది. అవసరమైతే సంవత్సరములు మాట్లాడగలరు, లేదంటే నెలలు మాట్లాడగలరు, లేదంటే వారములు మాట్లాడగలరు, కాదంటే ఒక్క నిమిషంలో కూడా సారవంతమైనటువంటి విషయాన్ని ప్రతిపాదించగలరు. మహాభారతంలో భీష్మాచార్యుల వారు ధర్మరాజు గారిని అడ్డుపెట్టి ధర్మాన్నంతటినీ కూడా కుదించి పరమ సారవంతమైనటువంటి విషయాన్ని అందించవలసి వస్తే అందరూ ఎప్పటికీ ఇదొక్కటి జ్ఞాపకం పెట్టుకుంటే చాలు అన్నది చెప్పవలసి వస్తే ఒక్క పద్యంలో చెప్పాడు. అందుకు ఆయన భీష్ముడయ్యాడు. ఒరులేమేమియునర్చిన నరవరా అప్రియము నీ మనంబునకగు. ఓ నరవరా, ఒక నరవరా అంటే ఓ ధర్మరాజా, నువ్వొక్కటి జ్ఞాపకం పెట్టుకో. ఒరులేమేమియునర్చిన నరవరా అప్రియము తన మనంబునకగు, తానురులకు నది చెయ్యకునికి పరాయణము పరమధర్మ పథములకెల్లన్. మిగిలినవన్నీ విడిచిపెట్టు ధర్మరాజా, ధర్మం అనేటటువంటి దాని మీద ప్రసంగం చెయ్యవలసి వస్తే అది ఒకరోజుతో అయ్యేది కాదు. నిజానికి సనాతన ధర్మంలో ఉన్నటువంటి సమస్త వాంగ్మయంలో ఉన్న ప్రతి పదం ప్రతిపాదించేది ధర్మాన్ని. అటువంటి ధర్మాన్ని తెలియచెప్పడం కోసం ధర్మాచరణ ద్వారా మనిషి ధరించాలి కాబట్టి ఇన్ని కావ్యాలు ఇన్ని పురాణాలు వచ్చాయి. అయితే భీష్మాచార్యుల వారు చెప్పినటువంటి పద్యం పరమాద్భుతం. ఇటువంటి సందర్భంలో చెప్పడానికి పరమయోగ్యమైనటువంటి పద్యం. ధర్మం అన్న మాట తెలుసుకోవడం చాలా రోజులు తెలుసుకోవచ్చు, కానీ ఒక్క విషయాన్ని జ్ఞాపకం పెట్టుకుంటే చాలు, ఇక ఏది ధర్మము అన్న దాని గురించి నువ్వు బెంగ పెట్టుకోవలసిన అవసరం లేదు. నువ్వు ఎప్పుడైనా ఏదైనా పని చేయవలసి వస్తే,
ఏదైనా ఒక మాట మాట్లాడవలసి వస్తే ముందు ఒక్క పరిస్థితిని ఆలోచన చేయి. నేను అంటున్న ఈ మాట ఇతరులు నన్నంటే సంతోషిస్తానా బాధపడతానా? నేను బాధపడతాను అంటే అది అనకు, నిగ్రహించు. ఎంత శివారాధన చేశావన్న దానికన్నా ఒక్కటి జ్ఞాపకం పెట్టుకోవాలి. లోకాన్ని పాడు చేసేటటువంటి హాలాహలాన్ని కంఠంలో పెట్టుకున్నాడు, పది మందికి వెలుతురిచ్చేటటువంటి చంద్రుణ్ణి తల మీద పెట్టుకున్నాడు. పూజ అన్న మాటకు అర్థం ఏమిటంటే భగవంతుణ్ణి చూసి ఆయన ఎలా ప్రవర్తిస్తున్నాడో అలా ప్రవర్తించడాన్ని నేర్చుకోవడం, మహాత్ములు ఎలా ప్రవర్తించారో అలా ప్రవర్తించడం నేర్చుకోవడం. పూజ అన్న మాటకి గౌరవము అన్న మాటకి అర్థం ఏమిటంటే కేవలం నమస్కారం కాదు, వారు చెప్పిన సిద్ధాంతం మీద, వారు చెప్పిన మాట మీద త్రికరణ శుద్ధితో విశ్వాసం ఉండడం. నేను ఇతరులను ఒక మాట అనడానికి సిద్ధపడే ముందు ఈ మాట వారు నన్నంటే నేను చాలా బాధపడతాను అనొద్దు. నేను ఇతరుల పట్ల ఏదైనా పని చేయవలసి వస్తే వారు నాకు ఆ పని చేస్తే నాకు చాలా బాధ కలుగుతుంది, నాకు చాలా అపకారం కలుగుతుంది, దానివల్ల నేను చాలా కుంగిపోతాను, అది నన్ను చాలా ఇబ్బందుల్లోకి నెట్టవచ్చు. అయితే నేను కూడా ఇతరుల పట్ల అది ఆచరించాను. ఇది నిజమైన ఆచరణ, అదే ధర్మం. ఇంకా అంతకన్నా ధర్మం ఇంకొకటి ఉండదు. మహానుభావుడు భీష్ముడు కనుకనే శరీరంలో ఉన్నటువంటి రక్తం అంతా కారిపోయినా కృష్ణ ఇప్పుడు నేనేం చెప్పగలనయ్యా, ఇంతకాలం నుంచి అంపశయ్య మీద పడిపోయి ఉన్నాను, శరీరం అంతా క్లేశంతో ఉంది, నోరిండిపోయింది, ఇప్పుడు జ్ఞాపకం రావడమే గొప్ప, ఇప్పుడు నేను ధర్మరాజు గారికి ధర్మం చెప్పనా అంటే, ఒక మహాత్ముడు శరీరంతో ఉంటే లోకానికి జరిగేటటువంటి పరమ ప్రయోజనం ధర్మం అందడం. నేను నీకు శక్తినిస్తున్నాను, నీ వాక్కుల ద్వారానే అందాలి ధర్మం అంటే, అంపశయ్య మీద పడుకుని కూడా ధర్మ ప్రవచనం చేసి శరీరం విడిచిపెట్టినవాడు భీష్ముడు. ధర్మాన్ని ప్రబోధించడానికి, ప్రవచనానికి ఎంత శక్తి ఉందో రామాయణ భారత భాగవతాలు చదివితే అర్థమవుతుంది. పరోపదేశ వేళాయాం సర్వే వ్యాస పరాశరాహ. ఇతరులకు చెప్పవలసి వస్తే అందరూ వ్యాసులు, అందరూ వాల్మీకులే, కానీ మనం ఎంత పాటించామన్నది అత్యంత ప్రధానం. పాటించినదేదో అది ధర్మం, ఆచార ప్రభవో ధర్మ అంటారు. ఏది ఆచరించావో, ఏది పాటించావో అది నిన్ను కాపాడుతుంది. ఎన్ని ప్రసంగాలు చేశావన్న దానికన్నా, ఎన్ని పద్యాలు కంఠగతమయ్యాయన్న దానికన్నా, నువ్వు ఎంత ఆచరిస్తున్నావన్న దానికే పరమేశ్వరుడు పెద్దపీట వేస్తాడు. అందుకే శ్రీరాముడంతటి వాడు రామాయణంలో ఒక మాట అంటాడు, కులీనమకులీనం వా వీరం పురుషమానినం, చారిత్రమేవ వ్యాఖ్యాతి, శుచిం వా ఇది వా శుచిం అంటాడు. ఒక మనిషి ఎక్కడ పుట్టాడు, ఎవరికి పుట్టాడు, ఎంత ధనవంతుడు, ఎన్ని బిరుదులున్నాయి, ఎన్ని విషయాలు తెలిసి ఉన్నవాడు, ఎంత పదవిలో ఉన్నాడు, ఎంతమంది చేత గౌరవింపబడుతున్నాడు, ఇది కాదు నిజానికి మనిషి యొక్క విలువని లెక్క పెట్టడానికి. ఆయన ఎటువంటి ప్రవర్తనతో ఉంటాడు, ఎటువంటి నడవడి కలిగి ఉంటాడు, ఎటువంటి ఆచరణ పొంది ఉంటాడు, అది ధర్మం. ధర్మము అంటే కేవలముగా తెలుసుకున్నదొక్కటి ధర్మం కాదు, తెలిసిన్న దాంట్లో కనీసం వీసమిత్తైన ఆచరించడానికి ప్రయత్నించినదేదో అది ధర్మం. ఏ మనిషి కూడా లోకంలో ఏదీ చెయ్యకుండా ఉండలేడు, కానీ మనసు మాత్రం ఎప్పుడూ అర్థాన్ని కోరుతూ ఉంటుంది. అర్థము అంటే భోగాలు అనుభవించడానికి కావలసినటువంటి సకల సంపదలు, సాధన సంపత్తులు మనకు కావాలని కోరుతూ ఉంటుంది. అలా కోరుకోవడం మనసు యొక్క లక్షణం, కానీ దాన్ని ధర్మంతో ముడివేయడం చాలా గొప్ప విషయం. ఏది ఆలోచించినా, ఏది సంపాదించినా ధర్మచట్రంలో ఇమిడిందా? ఏది ఖర్చు పెట్టినా, ఏది చేసినా ధర్మచట్రంలో ఇమిడిందా? ఇదొక్కటి ప్రశ్న వేసుకుని చూసుకుని ఆచరించిన వాడెవరో వాడికి ఒక కొత్తగా మోక్షం పొందడానికి ఏదో ఉండవలసిన అవసరం ఉండదు. సమస్త శాస్త్రముల యొక్క తీర్పు అంతే. ఆ ధర్మాచరణం అనేటటువంటిది అత్యంత ప్రధానం.
అసలు నిజానికి తాము ధరించి నోరు విప్పి మాట్లాడవలసిన అవసరం లేనటువంటి స్థానాలు చీరిపోయిన మహాపురుషులు కూడా నోరు విప్పి దేనికి మాట్లాడారు అంటే ఏది మనిషి ఆచరించి తరించాలో అది ఆచరణ యోగ్యం చేయడానికి అందరి చేత ఆచరింప చేయడానికి మాట్లాడారు. ఉత్తమ కర్మలు చేసిన కారణం చేత చిత్తము శుద్ధి పొందుతుంది. చిత్తశుద్ధి పాత్రత. జ్ఞానమనేటటువంటిది పుస్తకాలలోంచి వచ్చేది కాదు, మన ప్రయత్నము చేత వచ్చేది కాదు, అది పద్యం కాదు, శ్లోకం కాదు. అంతటా ఈశ్వరుడు తప్ప వేరొకడు లేడు అన్నది అనుభవం. ఆ అనుభవం ఎవరికి కలుగుతుంది అంటే కేవలము ధర్మమును ఆచరించిన వాడికి చిత్తశుద్ధి కలిగి చిత్తశుద్ధి పాత్రత అయి పాత్రత వలన జ్ఞానమును పొంది జ్ఞానము వలన మోక్షమును పొంది ఆ మోక్షస్వరూపమైనటువంటి విడుదల వలన ఇక మళ్ళీ పుట్టవలసిన అవసరం లేని పునరావృత్తి రహిత శాశ్వత శివ సాయుజ్య స్థితిని పొందగలుగుతున్నాడు. అన్నిటికీ ప్రధానమైనది ఇది అంటే ధర్మమే. అందుకే మీరు చూడండి, బిడ్డడు పుట్టి పుట్టగానే అమ్మవాడికి పాలు పడుతూ గోరుముద్దలు తినిపిస్తూ కూడా కోరుకునేది ఇది అంటే నువ్వు రామచంద్రమూర్తిలా బతకాలంటుంది. కఠినంగా మాట్లాడలేక ఒక మాట అంటుంది, కథ కంచికి మనం ఇంటికి అంటుంది. ప్రతి వారికి ఒక కథ ఉంటుంది. నాకో కథ ఉంది, నేను ఫలానా పేరున్న తల్లిదండ్రులకు పుట్టాను, ఎక్కడో చదువుకున్నాను, గో పరమేశ్వర అనుగ్రహం వల్ల గురువుల అనుగ్రహం వల్ల నాలుగు విషయాలు నేర్చుకున్నాను. నేను చేసిన మహాత్యాగం ఏం లేదు, ఈశ్వరుడు ఇచ్చిందే 10 మందికి చెప్పాను. నాదో కథ, వేరొకరిది వేరొక కథ, అందరికీ తలో కథ ఉంటుంది. కానీ ఈ కథ మళ్ళీ వచ్చే సంచికలో అని ఉండకూడదు. ఈ కథ ఇక్కడితో కామాక్షి పాదాలు చేరిపోవాలి. నీ కథ కంచి, నీ కథ కంచికి అన్న మాటలో అర్థం ఏమిటంటే మళ్ళీ ఇంకొకసారి పుట్టి నీకంటూ కథ ఉండకూడదు. ఈసారితో నువ్వు కామాక్షి ఎందు ఐక్యమైపోవాలి. కానీ అది నేనుండగా కాకూడదు, ఎందుకంటే అది తల్లి మనస్సు. నీకన్నా ముందు నేను తప్ప నాకన్నా ముందు నువ్వు కాకూడదు. అందుకని పద ఇంటికి, కథ కంచికి మనం ఇంటికి. ఏది చెప్పినా ధర్మమే. అందుకే శ్రీరామాయణ సారాన్నంతటినీ కలిపి పెద్దలు కౌసల్య పెట్టిన చద్దెన్నపు ముద్ద అంటారు. ఎం పాలయసి ధర్మం త్వం ధృత్యాచనీయమైన చ సవై రాఘవ శార్దూల ధర్మస్త్వామభిరక్షతు అంటుంది కౌసల్య. రామ, ఇంతకాలం ధృతితో నియమంతో ధర్మాన్ని పట్టుకున్నావు, ఆ ధర్మము నన్ను కాపాడుతుందని నమ్మావు. అనుకూలంగా కాలం ఉన్నప్పుడు ధర్మం పాటించడం పెద్ద గొప్ప విషయం కాదు. కానీ కాలము ప్రతికూలమైనప్పుడు, అరణ్యవాసం చెయ్యవలసి వచ్చినప్పుడు, ఎక్కడో కుటీరంలో పడుకోవలసి వచ్చినప్పుడు, క్రూర మృగాల అరుపులు వినపడుతున్నప్పుడు, తినడానికి కూడా అప్పటికప్పుడు పదార్థం దొరకక దాచుకున్న గారపిండి ముద్ద తినవలసి వచ్చినప్పుడు, నువ్వు నేను అనుష్ఠించిన ధర్మం నన్ను ఏం కాపాడింది అని బెంగపెట్టుకుని ధర్మాన్ని విడిచిపెట్టే రోజు రాకుండుగాక. నువ్వు ధర్మమునే పట్టుకునేదవుగాక, ఆ ధర్మము నిన్ను రక్షించుగాక. ఒక్క మాట చెప్పిన ప్రవచనం పూర్తి చేసేస్తాను. రాముడే ధర్మాన్ని వదిలేస్తే రామాయణంలో 2 కాండలు లేవు. కిష్కింధకాండలో భార్యని సంపాదించుకోవడానికి వాలితో స్నేహం చేస్తే చాలు, వాలితో సంధి చేసుకుంటే అయిపోయింది రామాయణం. వాలి చిటిక వేస్తే రావణాసురుడు తీసుకొచ్చి ఇచ్చేస్తాడు. వాళ్ళిద్దరి మధ్య అపవిత్రమైన సంధి ఉంది. నేనేది అనుభవించినా నీకు ఇస్తాను, నువ్వు అనుభవించు. నువ్వేది అనుభవించినా నాకి, నేను అనుభవిస్తాను. అందుకే వాలి చిటిక వేస్తే భయం, రావణుడు వచ్చి సీతమ్మని ఇస్తాడు. కానీ అధర్మ మార్గంలో ఉన్న వాలితో సంధి చేసుకుని నా భార్యని తిరిగి తెచ్చుకోవడం కన్నా, ధర్మ మార్గంలో ఉన్న సుగ్రీవుడితో స్నేహం చేసి ఎన్ని కష్టాలైనా పడి ధర్మం తప్పకుండా నా భార్యని తెచ్చుకుంటాను. కష్టాలు పడినా ధర్మ మార్గాన్ని ఎంచుకున్నాడు కాబట్టే యుగాలు మారిపోయినా రామనామం రామ కథ అలా నిలబడిపోయింది. ఈ జాతి గొప్పతనం ఏమిటంటే ధర్మం ధర్మం ధర్మం. అందుకే ఈ దేశంలో ఫలితం కన్నా సిద్ధాంతమే గొప్పది. నేను ఒక్క మాట చెప్పవలసి వస్తే, సహాయ నిరాకరణ ఉద్యమం జరుగుతున్నప్పుడు ఇంచుమించు ఈ దేశానికి స్వాతంత్ర్యం వచ్చేయాలి,
అంత వ్యగ్రతతో భావనా పటిమతో సమైక్యతా భావ జాలంతో భారత జాతి అంతా ఒక్కటై నిలబడినప్పుడు, ఇంచుమించు బ్రిటిష్ వారు తట్టుకోలేనటువంటి పరిస్థితి ఏర్పడినప్పుడు, గాంధీగారు కూర్చుని ఉండగా ఎవరో పరిగెత్తుకొచ్చి చౌరీ చౌరా అన్న చోట ఒక బ్రిటిష్ పోలీస్ కానిస్టేబుల్ని ఆగ్రహోదగ్రులైనటువంటి ప్రజలు సజీవ దహనం చేశారు. అంటే నా సిద్ధాంతానికి దెబ్బ తగిలింది. అహింసా సిద్ధాంతం ద్వారా ఈ దేశానికి స్వాతంత్ర్యం తేవాలని కోరుకున్నాను, కానీ ఒక బ్రిటిష్ సైనికుడిని సజీవ దహనం చేశారు కాబట్టి ఈ ఉద్యమాన్ని ఇక్కడతో ఆపేస్తున్నాను అన్నాడు. ఒక వైస్రాయ్ ఇంటికి అతిథిగా వెళితే మీకు ఏది కావాలని అడిగితే ఏమడుగుతారని అడిగారు. అడిగితే ఆయన స్వాతంత్ర్యం కావాలని అడుగుతారని అనుకున్నారు విలేకరులు. ఆయన అన్నారు, దేశమంతటా కూడా స్వచ్ఛత నిలబడాలని కోరుకుంటారు, ఈ పారిశుద్ధ్య పనివారు కూడా సంతోషంగా బ్రతికే రోజు రావాలని కోరుకుంటారు, వాళ్ళు సుఖంగా ఉండాలని కోరుతారు. మిమ్మల్ని ఇంకొక వరం ఏదన్నా కోరుకోమంటే ఇంకొకటి కూడా ఏమైనా ఇస్తాం, ఇంకొకటి కూడా ఏమైనా ఇమ్మంటే అడగమంటే ఆ పారిశుద్ధ్య పని వారికి సేవ చేసే అవకాశం ఇమ్మని అడుగుతాను. అంటే అంతర్లీనమైన సిద్ధాంతముల చేత బ్రతికిన దేశం ఈ దేశం. ఒక ఫలితాన్ని సాధించడం కాదు గొప్ప, ఏ మార్గంలో సాధించావన్న దానివల్ల గొప్ప. జీవితానికి విలువలు ప్రధానం, ఏది ఏమైపోని కష్టమే రాని సుఖమే రాని. యోగరతోవా భోగరతోవా సంగరతోవా సంగవిహీన యస్య బ్రహ్మణి రమతే చిత్తం నందతి నందతి నందచ్చేవ. చెరుకు కర్రని తీసుకెళ్ళి మరలో పెట్టి నలపండి, కత్తితో నరకండి, పళ్ళ మధ్య పెట్టి నవలండి, తీపితనాన్ని విడిచిపెట్టు. సిద్ధాంతాలు విలువలకు కట్టుబడిన వ్యక్తులకి కష్టాలు రానివ్వండి, సుఖాలు రానివ్వండి, కింద పడనివ్వండి, పైకి లేవనివ్వండి. నేను నా మార్గం తప్పకుండా నా ధర్మాన్ని నేను పాటిస్తున్నానా లేదా అదొక్కటే వారి శాంతికి కారణం. ఎన్ని కష్టాలు వచ్చినా రాముడు ఏడవలేదంటే ఒకటే కారణం, నేను ధర్మం తప్పలేదు. అదే కాపాడుతుంది. ఆ ధర్మమునందు స్ఫూర్తిని కల్పించాలని ప్రవచనం చేసేవారున్నారు, సన్యసించిన వారున్నారు, పీఠాధిపత్యాలలో ఉన్నవారున్నారు. ఎక్కడెక్కడ ధర్మమునకు ఉనికి పట్లున్నాయో వాటిని తీసుకొచ్చి వాళ్ళకి ఇంత పెద్దరికమిచ్చి తాను మహాత్యాగమూర్తి అయి అంత ధనాన్ని వదిలిపెట్టి ఎంత నష్టం వచ్చినా పత్రిక నడుపుతూ ఇంత సభ చేసి నిజానికి ఏమిటి అర్హత ఆయనతో పోలిస్తే? నేను ఆయనకి చేయాలా ఆయన నాకు చేయాలా? రామదాసు రామదాసా లేకపోతే రాముడు రామదాసా? అంటే మనం భక్త రామదాసు గారిని రామదాసు గారు అంటాం. నిజానికి ఆ నవాబు గారి దగ్గరికి వెళ్ళి నేను రాముడి యొక్క బంటుని, ఈ పిల్లవాడు లక్ష్మణుడు ఆయన యొక్క బంటు, మేమిద్దరం డబ్బు కట్టడానికి వచ్చాం విడిపించండి అని చెప్పిన రాముడు రామదాసా? రామదాసు గారు రామదాసా? ఆయనకి నేను చెయ్యాలా, నేను ఆయనకి ఆయన నాకు చెయ్యాలా సన్మానం? అంటే అది పవిత్ర హృదయం. అంటే నాలుగు మాటలు చెప్తున్నవాడిని తీసుకొచ్చి సత్కరిస్తే అది ఆయన ఏదో సత్కారం వచ్చిందని చెప్పి పొంగిపోతాయి, అది ఆయన కర్మ. కానీ ధర్మం పట్టుకున్న వాళ్ళకి ఒక సత్కారం చేస్తే అందరి యందు ధర్మమునందు ఒక శ్రద్ధ కలుగుతుందనేటటువంటి తాపత్రయంతో చేసిన సత్కారమే తప్ప చాగంటి కోటేశ్వరరావు అనబడేటటువంటి వ్యక్తి ఏదో గొప్ప విషయాన్ని సాధించాడు అని చేసింది కాదు. ఒకడు 10,000 మందికి అన్నదానం చేశాడనుకోండి, ఒకడు పొద్దున్నీ సాయంకాలం వరకు అన్నం వడ్డించాడు, వడ్డించినవాడు గొప్పవాడా? 10,000 మందికి అన్నం పెట్టి తాను అన్నం తినకుండా ఆఖరివాడు అన్నం తిని వెళ్ళిపోయిన తర్వాత అంతమంది కడుపు నిండి త్రీంచి వెళ్ళిపోతే నా కడుపు నిండిపోయింది అన్నవాడు గొప్పవాడా? వాల్మీకి మహర్షి, వ్యాసుడు, మహానుభావుడు, పోతనగారు వీళ్ళందరూ వండిన వాళ్ళు, నాబోటిగాళ్ళు వడ్డించిన వాళ్ళు. వడ్డించిన వాడికే ఇంత గౌరవం ఉంటే పాటించిన వాడికి ఎంత గౌరవం ఉంటుంది? వడ్డించిన వాడికి జరిగేది కనపడుతుంది, పాటించిన వాడికి పైకి కనపడదు. ఈశ్వరుడు కౌగిలించుకుంటాడు, ఇంకంతకన్నా ఏం కావాలి? అందుకే
రామాయణంలో రాముడు ఎవ్వరి దగ్గర ఏది బాకీ ఉంచుకోడు, అందరికీ అన్ని ఇచ్చాడు. హనుమ దగ్గరికి వచ్చి ఒక మాట అన్నాడు, మదంగి జీర్ణతాం యాతు యత్వయోపకృతం కపీహి నరః ప్రత్యుపకారాణం అపచ్చాయ అతిపాత్రతాం. నీకు నేను ప్రత్యుపకారం చెయ్యలేను హనుమ, నువ్వు చేసిన ఉపకారం అటువంటిది, కౌగిలించుకున్నాడు. మహాభారతంలో ఇందుకు ధర్మరాజు గారి వెంటపడి అంత కష్టపడి యుద్ధం చేస్తున్నప్పుడు అర్జునుడు ఒక్కొక్కసారి తృణీకరించి కృష్ణుణ్ణి మాట్లాడినా భగదత్తుడు ప్రయోగించిన అస్త్రం మెడలో మాలగా పడితే నువ్వు ఎందుకు ఇష్టం వచ్చినట్టు యుద్ధం చేస్తావన్నా, ఎవరి కోసం అంత కష్టపడ్డాడు? భీష్మాచార్యుల వారిని దుర్యోధనుడు నింద చేస్తే తన ప్రతిజ్ఞ భంగం చేసి చక్రం పట్టుకుని రెండు మాటలు ఎవరి కోసం కిందకి దిగాడు? అవి సత్కారాలు. ఎవరికి ఎవరు ధర్మపథంలో ఉన్నారో వాళ్ళకి వేదికల మీద కాదు సత్కారాలు, వాళ్ళకి ఇక్కడే ఆంతరమునంది ఈశ్వరుడు వాళ్ళని కౌగిలించుకుంటాడు. ఆ స్ఫూర్తిని పెంచడానికి ఈ సభ. అంతేకాని ఇదేదో చాగంటి కోటేశ్వరరావు గారికి జరిగిన సత్కార సభ అని మాత్రమే స్వీకరించకుండా అందరికీ అటువంటి దర్శనం కలగాలని తాపత్రయపడిన శర్మగారి హృదయాన్ని అర్థం చేసుకుని అందరూ ధర్మానుష్ఠానమునందు తిరుగులేని విశ్వాసమును పొందడానికి వీలైనటువంటి సమస్త విభూతులను ఆ కామాక్షి పరదేవత గురుమండలి అనుగ్రహించుగాక అని నేను ప్రార్థన చేస్తూ మీ అందరూ నా మీద చూపించినటువంటి ఈ అభిమానాన్ని నా ఆఖరి ఊపిరి వరకు నేను పదిలంగా హృదయంలో దాచుకుంటాను అని మీకు తెలియచేసుకుంటూ సెలవు తీసుకుంటున్నాను.